มันเกิดหยังขึ้นครับพี่น้อง แม่หน่อย แม่น้องอุ๋งอิ๋ง ออกมาเคลื่อนไหวแบบนี้ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับกันเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านท่าเสียว อำเภอสร้างคอม จังหวัดอุดรธานี หลังจากมื้อคืนที่ผ่านมาก็อยู่ทางกำเมืองอุดรเนาะ วัดบ้านจำปา มื้อนี้ก็เคลื่อนย้ายไปอำเภอสร้างคอม ท่าเสียว บ้านท่าเสียว โรงเรียนบ้านท่าเสียว ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจหลาน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ ส่วนสาวน้อยสองก็อยู่ทางกำร้อยเอ็ด รถแห่อยู่ทางกำขอนแก่น ใกล้หม่องใดไปม่วนซื่นกันหม่องหั้นครับพี่น้อง หันมาเว้าฮอดจอดถึงเรื่องราวของแม่หน่อย แม่น้องอุ๋งอิ๋ง ในช่วงเวลานี้ พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ก็บ่ได้เห็นเพิ่นมากับทีมงานรถตู้เนาะ เนื่องจากปัญหาสุขภาพ แต่เพิ่นก็บ่ได้หยุด บ่ได้หยุดนอนพักผ่อนอยู่บ้านซื่อๆ เด้อครับ ล่าสุดออกมาเคลื่อนไหวแบบนี้ครับ ทางเพจพ่อแม่อุ๋งอิ๋ง แฟนเพจ เมื่อบ่กี่ชั่วโมงที่ผ่านมา แม่หน่อยเป็นตัวแทนน้องอุ๋งอิ๋ง มอบผ้าใบอีกชุด พร้อมข้าวของเครื่องใช้ กับพี่ทหารแนวหน้าอำเภอกันทรลักษ์ จังหวัดศรีสะเกษ ขอบคุณน้ำปลาร้าจากแม่นิพา FC น้องอุ๋งอิ๋ง ส่งมาช่วยจำนวนมาก ขอขอบพระคุณ FC แฟนคลับทุกท่านที่ช่วยสนับสนุนมาในครั้งนี้ด้วย ขอให้ทุกท่านจงร่ำร่ำรวยรวย ประสบความสำเร็จในหน้าที่การงาน มีโชคลาภ เงินทองไหลมาเทมา สุขภาพร่างกายแข็งแรงครับ สาธุ สาธุ เป็นอีโมจิสาธุสามสาธุแบบนี้ครับพี่น้อง ตัวหนังสือก็สิกลับกันนะครับเด้อ เป็นที่เข้าใจนะครับ นี่เอาภาพนี่ครับ ขึ้นมานี่แบบนี้ครับ นี่คือภาพแม่น้อย ถึงแม้ว่าบ่ได้มาหลังฮ้าน บ่ได้มากับทีมงานรถตู้ ก็ยังคงดูแลทางด้านหลังบ้าน ซอยเบิ่งซอยแยงทางบ้านหลังบ้าน รับแขกไปไทมา บ่ว่าจะไปซื้อเสื้อผ้าอาภรณ์อยู่บ้านก็มีจั่งซี้นะครับ ละแฟนคลับ FC บางคนก็ไปซื้ออยู่บ้าน แฟนคลับ FC บางคนก็ซื้ออยู่ในเพจ ส่วนมากถ้ามีเป็นผู้สูงอายุ เพิ่นก็สิซื้อตามหน้างานเนาะ ซื้อทางเพจบ่ค่อยเป็นเท่าใด พี่น้องมิตรหมอแคน แฟนหมอลำ หลายผู้หลายคนครับ เมื่อได้เห็นโพสต์อันนี้ ออกมาแสดงความคิดเห็น ออกมาเคลื่อนไหว แห่อนุโมทนาบุญกับครอบครัวหลาน้อยอุ๋งอิ๋งกันมากมายก่ายกอง ถือว่าเฮ็ดบ่เลิก เฮ็ดบ่แล้ว ยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมีความสุข เว้าง่ายๆ ครับ ยิ่งให้ยิ่งได้ ถือว่าได้หยังครับ ส่วนหนึ่ง ได้ทำในสิ่งที่ดี ได้ทำในสิ่งที่งาม ส่วนที่สองครับ ได้หยังครับ ได้น้ำจิตน้ำใจจากมิตรหมอแคน แฟนหมอลำ ได้เห็นน้ำจิตน้ำใจ ในเมื่อว่าครอบครัวหลาน้อยอุ๋งอิ๋งนี่ เป็นผู้ใจบุญใจกุศล เป็นครอบครัวใจบุญสุนทาน เฮ็ดบุญบ่ได้ขาด ตักบาตรบ่ได้บกพร่อง ในเมื่อมีเวลาและโอกาส เฮาสิได้เห็นว่าแฟนคลับ FC เมื่อได้เห็นครอบครัวหลาน้อยอุ๋งอิ๋งทำบุญแบบนี้ อยู่แบบอย่างต่อเนื่อง ทำบุญแบบต่อเนื่อง ทำบุญเนืองๆ เว้าง่ายๆ ครับ ทำบุญเนืองนิดจิตแจ่มใสนั่นละ ยิ่งทำยิ่งได้ เหมือนกับหลาน้อยอุ๋งอิ๋งเคยเว้าไว้ในครั้งตั้งแต่เข้ามาในช่วงแรกๆ พ่อกานต์ชัยถาม พี่น้องไปติดตามเบิ่งคลิปเด้อครับ ย้อนหลังไปไกลๆ เด้อ พ่อกานต์ชัยถาม แม่นหยังคือเฮ็ด เฮ็ดแบบนี้ เฮ็ดแล้วมันเป็นจั่งใดแหน่ ความรู้สึกในการได้เฮ็ดแบบนี้ พ่อกานต์ชัยถามหล้าน้อยอุ๋งอิ๋ง ที่เอาหยังครับ ที่ซื้อขนอกขนมไปให้ผู้ตกทุกข์ได้ยาก ผู้ลำบากลำบนนี่ละ หล้าน้อยอุ๋งอิ๋งก็ว่า ให้แล้วมันก็มีความสุข ดีใจที่ได้ให้ ดีใจที่ได้เฮ็ด ดีใจที่ได้ทำ นี่ละเพิ่นว่าคนมีบุญ คนมีวาสนา บุญนำพา วาสนานำส่ง เฮ็ดบุญต่อบุญ พี่น้องแฟนคลับ เอฟซี หลายหม่องหลายบ่อน บ่ว่าจะโอนเงินไปให้หล้าน้อยอุ๋งอิ๋ง บ่ว่าจะให้ทิปหน้าเวที ตามหน้างานต่างๆ ต่างคนก็ต่างได้บุญนำกัน เนื่องโดยว่าหล้าน้อยอุ๋งอิ๋งบ่ได้เอาไปเฮ็ดหยังมากมาย พี่น้องสังเกตคือกันกับไอ้ไทยศรีเกษแชนแนลบ่ครับ หล้าน้อยอุ๋งอิ๋งได้เงินปุ๊บนี่บ่ได้เก็บไว้โดนไว้นานกับตัวเจ้าของเด้ ได้เงินหลักหมื่น ได้เงินหลักแสนนี่ ป๊อบแป๊บ ถ้าพี่หมอนอิงอยู่ใกล้เนาะ พี่เลี้ยงอยู่ใกล้ก็ให้พี่หมอนอิง พ่อเอกอยู่ใกล้ก็ให้พ่อเอก แม่น้อยอยู่ใกล้ก็ให้แม่น้อย โดยทันควัน เจ้าของบ่ได้จับไว้ บ่ได้ถือไว้ ถ้าอยากได้ยามใดก็ไปขอพ่อขอแม่ ขอคนรอบข้าง นั่นคือจริตของคนที่มีบุญญาบารมีก็ว่าได้ บ่ได้ถือเงินถือคำ แต่ว่าเมื่ออยากหยิบอยากใช้อยากสอย พี่น้องสังเกตว่าสิมีคนหยิบยื่นมาให้โดยอัตโนมัติ บ่ต้องเอ่ยปากขอผู้นั้น บ่ต้องเอ่ยปากขอผู้นี้ ให้แต่ว่าอยากได้อันนั้น อยากได้อันนี้ พี่น้องมิตรหมอแคน แฟนหมอลำ ก็พร้อมยินดีที่สิให้หล้าน้อยอุ๋งอิ๋งโดยอัตโนมัติ อย่างเช่น เฉกเช่น เรื่องราวเหล่านี้ครับ หล้าน้อยอุ๋งอิ๋งไลฟ์สด บ่อยากได้หยัง ในวันครบรอบหยังครับ 3 ปีหรืออิหยังนี่ หล้าน้อยอุ๋งอิ๋งบ่อยากได้หยังดอก อยากได้ผ้าใบไปให้พี่ๆทหารแค่นั้น พี่น้องมิตรหมอแคน แฟนหมอลำได้ยินได้ฟัง ต่างก็ชื่นอกชื่นใจ ต่างคนต่างเว้าว่านี่ล่ะคือสนับสนุนคนบ่ผิด พร้อมใจที่จะสนับสนุนหล้าน้อยอุ๋งอิ๋งที่ได้เฮ็ด ที่ได้กระทำในสิ่งที่ดีๆแบบนี้ ตามคำโบราณเพิ่นว่า ตัวอย่างที่ดีมีค่ากว่าคำสั่งสอน หล้าน้อยอุ๋งอิ๋งบ่ได้ปาก บ่ได้เว้ากับไผอิหยังมากมาย เฮ็ดให้เห็น เฮ็ดให้เบิ่งว่าสิ่งนี้เฮ็ดแล้วมันได้อิหยังแหน่ ได้ในสิ่งที่ดี ได้ในสิ่งที่งาม อย่างน้อยก็ได้ทำในสิ่งที่ดี ทำในสิ่งที่งาม คนอื่นบ่เห็นแต่เจ้าของเห็น นั่นละสิ่งที่แฟนคลับ เอฟซี แห่อนุโมทนาบุญนำ เอา สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม